꼬람똘라 병원의 대기실. 많은 사람들이 진료를 기다리고 있다. এখন কেমন লাগে চিকিৎসা করার পর? এখন আমি একটু ভালো। 당뇨를 앓고 있는 삼술 씨가 이성로 선생을 찾았다. খারাপ লাগে শরীরটা। 이 선생과 마주 앉은 환자는 할 말이 참 많다. চাবায় কামড়ায় এই একটা দৃষ্টি। ঠিক আছে, তাহলে ওটা ওষুধ দিয়ে দেবো। আপনার ঠিক আছে, চিকিৎসা করার পর এখন অবস্থা খুব ভালো। ভালো থ্যাংক ইউ। ভালো হয়েছে। এই জন্য আমি আশা করি ওষুধ একটু কমাবো। ঠিক আছে, ঠিক এখন এখন মুহূর্তে করতেছেন, দৌড়াদৌড়ি করবেন, ঠিক আছে, ব্যায়াম করবেন, এটা খুব ভালো। ব্যথা স্যার শরীরটা খুব কুইক, স্ট্রং না কি নো স্ট্রং বাট উইক। আপনি আমার চেয়ে আরও শক্তি বেশি। ভাইয়া না না, তো আমি বিশ্বাস করি না। অন্যান্য হসপিটালে যে ডাক্তার দেখাইছেন তার সাথে কম্পেয়ার করলে কি অবস্থা? অনেক ভালো, অনেক ভালো ভাই, কথাবার্তা ভালো, ল্যাঙ্গুয়েজ ভালো, গুড ল্যাঙ্গুয়েজ, বাট নো দা এনিথিং. 가난으로 영양 상태가 좋지 않은 방글라데시 사람들에게 흔한 병 중에 하나는 결핵. 이성로 선생은 방글라데시에 머무는 17년 동안 결핵을 중점적으로 치료해 왔다. অনেক কমে গেছে তো? হ্যাঁ ওই ওষুধ আমার ওষুধ যায় না, ডাক্তার খাইলে স্যার পারে। লিম্ফোডেনোপ্যাথি ডাক্তার আমার গরমে হ্যাঁ গোপালগঞ্জে এমন ডাক্তার ছিল না যে হুম। তাকে না দেখাইছে, হ্যাঁ। কিন্তু শেষে ডাক্তাররা বলছে কি ওনার হয়েছে ক্যান্সার। কোন ক্যান্সার এটা? আমার গরমে, হ্যাঁ বলছে। তারপর আপনার এখানে আছি, আপনার চিকিৎসা মাত্র 2 বেড়ায়, হ্যাঁ এখন সে সম্পূর্ণ সুস্থ। এই মনোবল নেই আপনার কাছে, সে মেয়েই পাঠায় মাত্র 2 বেড়ে দাও। হ্যাঁ। আমি বিশ্বাস করি আপনার হাতেই ঈশ্বর আমাকে সুস্থ করবে। ঠিক আছে ঠিক আছে, না এটা ক্যান্সার নয়, এটা চিকিৎসার পদ আছে। ঠিক আছে, আপনি দয়া করে এটা ওষুধ খাবেন, আমি আশা করি এটা সুস্থ হবে। ঠিক আছে, 결핵을 암이라고 했다니 할머니가 얼마나 놀랐을지 조금은 짐작이 된다. ঠিক আছে। 수도 다카에서 북동쪽 차로 달려 2시간. 가지뿔시에 위치한 작은 시골 마을. 그곳에 바로 꼬람똘라 병원이 있다. 꼬람똘라 병원은 1992년 우리나라 5개 병원들의 후원으로 세워졌다. 현지 병원보다 훨씬 좋은 의료 시설과 전문 인력을 갖추고 있다. 하지만 진료비는 10분의 1 수준. 게다가 환자의 경제적인 상황에 따라 무료 진료나 무료 수술도 허다하다. 치료를 받고 나서 돈이 없다고 하는 환자들을 그대로 돌려보내기도 한다. 꼬람똘라 병원을 찾는 사람들은 대체로 가난하다. 방글라데시 현지 병원들은 가난한 사람들이 찾기에는 문턱이 너무 높다. 이곳은 우리나라의 5개 병원에서 후원을 받는다. 게다가 여러 단체들이 정기적으로 의료 봉사를 온다. 그 작은 힘들이 모이고 보태져 이곳 꼬람똘라 병원을 만드는 것이다. 병원에 머물며 수술을 기다리고 있는 다만나. 처음에는 엄마 뒤에 숨기 바쁘던 녀석이 이제 제법 당당하다. 저 아이가 입은 상처와 저 아이가 겪은 고통은 얼마였을까. 밝아진 다만나에 오히려 가슴이 먹먹해온다. 잠시 후면 큰 수술을 받게 될 텐데 다만나는 아직 모른다. 두려움으로 찾았던 병원이 이제는 즐거운 놀이터가 된 5살 소녀. 여느 날과 다를 것 없이 환자들로 붐비는 꼬람똘라 병원.
우리 돈 100원 정도를 아끼려고 사람들은 한두 시간을 꼬박 걸어온다. 가난한 이들을 위한 병원 꼬람똘라. 다 만나가 드디어 수술을 받는다. 겁에 질려 울먹거리는 아이. 갑시다. 여기 앉으세요. 새털처럼 가벼운 아이는 엄마를 뒤로 하고 그렇게 안겨갔다. মেয়েরা তো একটা উচিত আর স্বপ্নের বাইরে এনারা ভাইয়া আমার মেয়েরা রে আমার স্বপ্নের বাইরে আজ 9টা মাস ধরে এই কষ্টটা করতেছে কালী মাইটা টেহার কারণে চিকিৎসাটা করতে পারি না আমাকে দশজনে কইছে দেখে লিয়ে আসা ইয়া বিজুনে নয় কইছে লাইছে তো কত দশজনে কইছে যে না দিতে আর কিছু করা যায় 우리나라 빌려돌로 빠셔시시 মতো ঠিক আছে একটা জায়গা এই펙스 펀더스 লেগেছে আপনার ক্ষেত্রে এটা মুখস্থ না করলে হবে তাহলে এখানে 이성로 선생이 이곳 꼬람똘라 병원 부설 간호학교에서 수업을 한 지도 벌써 4년. 10명 정도 되는 학생들이 수업을 듣는다. 이곳 간호학교의 수업을 다 들으면 병원에서 간호사로 일할 수 있는 자격이 생긴다. 이곳 젊은이들에게 아주 인기가 많다고 한다. ওরা বিদেশি হওয়ার পরও যে আমাদের বাংলাদেশের জন্য অনেক অনেক সাহায্য করছে এবং আমাদের জন্য আমাদের যেভাবে শেখাচ্ছেন তাদের শিক্ষা দেওয়াটা খুবই ভালো আর ওনাদের মন আমি মনে করি ওনাদের মন আমাদের বাংলাদেশের মানুষের চেয়ে অনেক ভালো আমাদের যে স্যার ম্যাডাম আছে তারা যে শিক্ষা দেয় এটা আমাদের খুবই ভালো এবং মানুষ কীভাবে পরিশ্রম হতে পারে এই জায়গা না আসলে হয়তো বা কেউ শিখতে পারতাম না আর আমাদের প্রিন্সিপাল ম্যাডাম আমাদের খুবই কেয়ার নেয় হয়তো বা অনেক বাবা মাও সেটা নেয় না এর জন্য আমরা খুবই আনন্দিত এবং প্রত্যেক স্যার টিচার আমাদের খুবই ভালোবাসেন আসলে মানুষের জীবন হচ্ছে মূল্যবান আমাদের এই মূল্যবান জীবনকে কিভাবে ভবিষ্যতের দিকে অগ্রসর করা যায় বা ভবিষ্যৎ জীবন আমরা কীভাবে প্রতিষ্ঠিত হতে পারি সেরকমভাবে তিনি প্রত্যেকে আমাদের সেভাবে জ্ঞান দিচ্ছেন এজন্য সত্যি কৃতজ্ঞ এবং আমি ধন্যবাদ করি যে ঈশ্বর যেন তাদের ভিতর আরও জ্ঞান দেন যে আমরা তাদের মাধ্যমে আমাদের ভবিষ্যৎ জীবনকে উজ্জ্বল করতে পারি এমনি এই জন্য ছোট্ট যদি আমি বললাম ছোট্ট যদি পাথর হয় পোষা ছাড়তে বেরোয় চলে আসে কিন্তু যে একটু বড় হয়ে গেলে বন্ধ হয়ে খুব ব্যথা পায় এটা ওষুধ মাধ্যমে বেশি ঠিক আছে 간호학교에서 수업을 하면서 많은 젊은이들을 만났지만 그 중에도 유독 기억에 남는 학생이 있었다는 이성로 선생. 지금 이제 간호사 하고 나서 지금 당당하게 나 월급 좀 올려주세요. 사실 경영하는 입장에서는 뭐 졸업하자마자 세상에 월급 올려달라고 감히 한 번도 이제 우리는 그까지는 생각 안 했었거든요. 근데 이제는 월급 올려주지 않으면 나 못하겠다고 이렇게 딱 이렇게 큰 소리 치는 것을 보면서 한쪽으로 섭섭한 마음도 있죠. 어머 이렇게 키워줬는데 세상에 어머 간호사 됐다고 바로 이렇게 올려달라고 하니까 얼마나 참 마음이 있는데 또 한 곳에는 참 이렇게 감사가 됐어요. 어찌 보면 어떤 감사였냐면 그 뭐랄까 참 어떤 감사였냐면 그 사람은 한 번도 이렇게 큰 소리 쳐본 기회가 없어요. 그냥
어떤 월급이든지 시킨 대로 일을 해야만 했고, 안 그러면 뭐 큰 소리 치다가는 당연히 언니타임 잘리잖아요. 잘리게 되거든요. 그리고 또 그 사람이 가면요, 또 수많은 아이들이 기다리고 있어요. 왜 너 가려면 가라. 너보다 월급 적은 사람도 언니타임으로 쓰겠다. 이러는 이게 너무 인간이 이게 너무 많다 보니까 이 대우를 받을 수가 없어요. 그 성실해서 잘해서. 근데 그래도 이제 훈련시켰더니 딱 당당하게 이렇게 요구하는 거 보면서 그래, 한편으로는 섭섭하긴 하지만 또 한편으로 이렇게 그 권리를 요구할 수 있는 그게 참 대견하더라고요. 그래서 뭐 그러면서 그렇지, 우리가 정말 하는 일이 이거였지 그런 생각이 들어요. 방글라데시의 한 마을을 찾았다. 20년 전부터 자궁이 몸 밖으로 나온 자궁 탈출증을 앓고 있는 샴슌 나하르 할머니를 만나보기 위해서다. করমতলা হসপিটাল কোথায় কিভাবে জানতে পারছেন যে ওই জায়গায় করমতলা হসপিটাল আছে? করমতলা হসপিটাল আগে একটা রুগী গেছিল, পরে এরা বলছে যে হেন যান। কেমন লাগে আপনার? হবে ইনশাল্লাহ, আমি রাজি। দুর্বলতা কেমন? মোটামুটি কাটে গেছে, হালকা আছে। কত? 130 বাই 70। তাহলে দিনে কত কাজ করেন? 이성로 선생을 찾아온 마북 아럼 씨는 오랫동안 결핵을 알아왔다. 결핵 치료는 중간에 그만두면 효과가 없다. 이성로 선생은 환자들이 돈이 없어 치료를 포기하는 일이 없도록 무료로 결핵약을 지원한다. এখন আপনি 1 মাস 2 মাসে 3 মাসে 4 মাসে খেয়েছেন, ঠিক আছে? এই জন্য 4 মাস পর আমি একটা ওষুধ পরিবর্তন করব, ঠিক আছে? এনাকে এটা দিয়ে দেবে। মাত্রা জিরে তাহলে 450 মিলিগ্রাম, একটা 30টা। আপনি যে কাজ করেন বেতন কত পান? বেতন 4000। 4000। আপনি যে এই জায়গায় হসপিটালে আসেন, আসার সময় ডাক্তারের সাথে যে ট্রিটমেন্ট করে তারপরে ওষুধ যে কিনেন, এইটা মিলে আপনার কত টাকা খরচ যায়? মানে টাকা লাগে না? 가난한 사람들이 되게 계획이 많잖아요. 그러다 보니까 치료를 중단하대요. 그래서 저희들이 한국의 도움을 받아서 약값만큼은 저희들이 이렇게 무료로 해주면 좋겠다고 저희들이 이제 계획을 했어요. 그래서 이제 저희들이 개인적으로 이제 후원해가지고 이때 약값을 무료로 지금 하고 있는 중이고요. 근데도 이제 무료이다 보니까 사람들이 가치를 모를 수 있잖아요. 그래서 중간에 또 중단하기도 해요. 그래서 이제 저희들이 어떻게 하면 이 사람들 끝까지 치료를 할까라고 해서 이제 시큐리티 머니라고 해가지고 본인이 이제 1000다카 정도를, 1000다카면 한 2만 원 정도, 그 정도 일단 이게 데포짓을 해놔요. 그리고 치료가 다 끝나고 의사가 당신 치료 끝났습니다 하면 이제 그 돈을 찾아갈 수 있게. 중간에 만약에 자기의 의지로 그만두면은 이 돈 못 찾아갑니다 이렇게 말해놨기 때문에 그 돈을 꼭 찾기 위해서라도 치료를 끝낼 때까지, 자기 의사가 그만 들어갈 때까지 약을 먹이도록 하기 위해서 그렇게 하고 있습니다. 예. 다만나의 수술이 시작됐다. 큰 수술인 만큼 김정혜 원장팀이 합류한다. 전신 마취를 하기 위해서는 기관지에 관을 넣어서 마취 가스를 주입해야 한다. 그러려면 고개를 뒤로 젖혀야 하는데 다만나는 턱과 가슴이 화상으로 붙어 있어서 고개를 뒤로 젖힐 수가 없다. 기관지에 관을 넣을 수가 없으니 전신 마취도 할 수가 없다.
예상치 못했던 긴박한 상황. 의료진은 우선 가슴과 턱에 흉터를 절개해서 고개를 뒤로 젖힐 수 있게 하고 관을 넣어 전신 마취를 하기로 한다. 그 다음 나머지 수술을 진행하기로 결정한다. 가슴과 턱이 붙어 있는 부분이 예상보다 두껍다. 떼어내는 것이 쉽지 않았지만 드디어 분리된다. 이제 목이 뒤로 젖혀지고 기관도 확보할 수 있다. 아기 베타딘 걸어 딱 보시라고. 일단. 전신 마취가 잘 됐는지 확인을 하고 나머지 부분의 흉터 제거 수술이 진행된다. 화상으로 입은 흉터는 대부분 그 두께가 1cm가 넘을 정도로 매우 두꺼운 편이다. 그래서 흉터 조직을 얇게 잘라내는 것만으로도 2시간이 넘게 걸린다. 그 사이에 날카로운 수술용 칼이 무뎌져서 여러 번 새 칼로 갈아야만 했다. 8개월밖에 안 됐는데 이렇게 칼이 많이 굳어가지고 아프지네. 스카를 다 제거했는데. 꼼짝도 안 했으니 뭐 그게 되겠어요? 화상으로 피부가 오그라들어 제대로 펴지지도 않는 오른팔. 흉터를 제거하고 오른쪽 팔꿈치를 펴준다. 자, 이거 가져가고. 거의 9달 동안 굽어져 있던 오른팔은 생각만큼 잘 펴지지 않는다. 목과 턱 부분은 더욱 세심하게 마무리한다. 오른팔을 정상적으로 사용하려면 수술 후에도 꾸준하게 물리치료를 해야 한다. 이런 거는 그냥 놔둬도 될 것 같아요. 5시간째 다만나의 수술이 계속되고 있다. 철길을 따라 걷고 있는 많은 사람들. 그저 그 길이 가장 빠르기 때문이란다. 여유롭다고만 생각했던 방글라데시 사람들에게서 발견한 새로운 모습이다. 방글라데시는 벵골의 나라라는 뜻이다. 원래 방글라데시는 인도에 있는 벵골주의 일부였다. 1948년 인도가 영국에게서 독립할 때 파키스탄도 인도에게서 독립했다. 독립 후 동서로 나뉜 파키스탄. 중앙정부가 위치한 서파키스탄은 동파키스탄을 식민지처럼 취급했고 이에 불만을 품은 동파키스탄의 독립운동은 곧 내전으로 확대됐다. 동파키스탄은 이 싸움에서 승리해 독립을 선언하고 나라 이름을 방글라데시로 바꿨다. 하지만 그 과정에서 300만이나 되는 벵갈 사람들이 목숨을 잃었다. 이성로 선생 부부가 니로다 할머니를 찾았다. 70이 넘은 할머니는 오래전 뇌졸중으로 이성로 선생의 진료를 받았다. 풀라.
তো আপনি হাতে হসপিটালে আসবেন, ঠিক আছে? এই যে করি হাতে হসপিটালে আসবেন, ঠিক আছে? আপনি আইয়েন না, আইয়েন না, নিশ্চয় আসবেন। আইয়েন না, মা ডাকছি। 자식처럼, 이웃처럼 이성로 선생은 17년 동안 그렇게 방글라데시에서 살아왔다. ঠিক আছে। আপনারা দেখছে, আপনারা গেলে আমি কেমন থাকবো? ঠিক আছে, আমরা আবার দেখা হবে, হ্যাঁ? 참순 나하르 할머니가 김정혜 원장에게 진찰을 받는다. 여기는 자궁이 다 빠지신 분인데. 네. 얼마 동안 how long she has this prolapse? কত বছর ধরে এটা নামছে? কত বছর ধরে জ্বরের নামছে? 17 to 18 years. 17년, 20년 동안 자궁이 빠져있던 분이에요. 그래서 오늘 수술을 하게 됐는데 지금 보기에는 다 빠졌어요, 자궁이. 피는 어제 하나 맞았고 오늘 이제 맞을 사람이, 그러니까 피를 빼줄 사람이 지금 오고 있대요. 그러니까 여기는 뭐 피가 필요하다 그러면 사람을 자신이 구해서 피 빼볼 사람을 구해다가 검사를 해갖고 할 수 있는지 없는지 알아보고 피를 빼고 뭐 이런 시스템이에요. 우리나라 같은 혈액원이 있거나 이런 게 아니라서 그런 게 참 수술하기에는 굉장히 어려운 점들이 있어요. 할머니의 수술이 결정됐다. 할아버지는 진료실 밖에서 초조하게 결과를 기다린다. 사실 조금 걱정해요. 굉장히 많이 빠져 있고 34kg. 그래서 너무 사람이 좀 적어서 치료를 많이 하면 좀 혈압이 떨어지거나 이런 문제도 생길 수 있고 그래서 수술이 잘 돼야 됩니다. 방글라데시의 여성들은 일찍 결혼하고 출산도 빠르다. 출산의 횟수도 많고 산후조리도 잘 하지 못한다. 그래서 나이가 들면 자궁이 몸 밖으로 빠져나오는 자궁 탈출증 환자들이 많다고 한다. 여태까지 그지 하는 사람과 누가 다르니 안 될 것 같지. 오랫동안 몸 밖으로 나와 있었던 단단해진 자궁을 잘라낸다. 또 다른 수술진은 할머니의 상태를 계속 확인한다. 이 자궁이 저 뱃속에 골반 속에 있어야 되는 게 지금 다 밖에 나와 있어요. 될 것 같아요. 마지막으로 자궁과 함께 빠져나온 직장을 골반 속으로 집어넣는다. 수술이 끝나간다. 이제 할머니는 좀 더 편안하게 남은 생을 보낼 수 있을 것이다. 모든 것이 매년 휴가를 반납하고 방글라데시를 찾는 김정혜 원장의 산부인과 의료봉사팀 덕분이다. 모스키토. 세계에서 네 번째로 큰 무슬림 국가 방글라데시. 주민의 90%가 벵고어를 사용하며 대다수가 이슬람교를 믿는다. 1인당 국민소득 590달러. 세계에서 가장 가난한 나라이자 세계에서 인구 밀도가 가장 높은 나라. 가난으로 먹고 사는 것도 힘들어서 배운다는 건 생각조차 못하는 사람들. 하지만 그들은
가진 것 안에서 감사할 줄 알고 서로 나누면서 행복을 느낀다. 이것이 방글라데시를 지탱해온 그들만의 질서다. 한창 진행 중인 수술. 그런데 갑자기 수술실에 불이 꺼진다. 전력 수급이 불안정한 방글라데시에서는 종종 일어나는 일이라고 한다. 병원은 이에 대비해 발전기를 갖추고 있지만 그 발전기마저 고장이 난 것이다. 하지만 수술을 중단할 수는 없는 일. 수술진들은 환자 옆을 지킨다. 점점 더 심해지네. 바깥이 살아 괜찮은데. 다행히 전기는 곧 복구가 됐다. 일주일에 2번 병원이 쉬는 날. 이성로 선생은 늘 그렇듯 한 장애 아동센터를 찾는다. 문득 그에게 왜 이 땅에서 17년 동안 이렇게 살고 있는지 물었다. 처음부터 제가 이렇게 오래 살 생각은 아니었고 한 3년 정도 한번 살아보고 싶어 하는 생각도 있었고 그러면서 참 제 자신을 많이 보게 되는 거예요. 오히려 한국에서의 삶이 이렇게 껍데기라고 할까요? 이 나라 사람 같이 더불어 살다 보면 가난이 막 그렇게 만드는 것 같아요. 그러니까 나의 원초적 본능과 나 역시 본성에서 움직이는 그 속에서 내가 이 정도였구나 이런 걸 알면서 오히려 그것들 더 건강해하고 살찌게 하고 이 나라 사람들이 많이 도와준 것 같아요. 그런 도움들이 참 감사하고 그래서 아직도 그 3년이 안 끝나고 17년 동안 계속 살고 있는 것 같아요. Eta aro 바꿔보죠. 아까 eta 제다나. Eta 정모테코 했지. 이성로 선생은 정기적으로 장애 아동센터를 방문해서 의약품을 무료로 제공하고 아이들을 진찰한다. 정기적인 의료 지원은 장애를 가진 아이들의 치료에 큰 힘이 된다. Itu taruh komai rakte ube itu no ami aku. Kecil. মানে জন্মের পরে এইভাবে ছিল এখন ব্যায়াম করতে করতে এখন একটু কমেছে 여기는 고아나 양육 능력이 없는 가정의 아이들을 돌보고 공부도 도와주는 곳이다. 이곳 또한 이성로 선생이 정기적으로 무료 진료를 하는 곳이다. কেমন তুমি ভবিষ্যতে কি হতে চাও? ডাক্তার কেন? ও মানুষকে সাহায্য করবা? ও খুব সুন্দর মনে হয়েছে। কিন্তু ডাক্তার হতে চাইলে আরো অনেক পড়াশোনা করতে হবে। যেন তোমার জীবন ভবিষ্যতে খুব সুন্দর হবে। তোমার ইচ্ছা মতো ডাক্তার হবে। ঠিক আছে? আর তুমি অন্য মানুষকে সাহায্য করতে পারো। ঠিক আছে? তুমিও চেষ্টা করবা, আমরা চেষ্টা করব। বিশেষভাবে তোমার এই পাও আরো সুন্দর করার জন্য চেষ্টা করব। ঠিক আছে? তুমি এটা সবসময় মনোযোগ করে রাখো। ঠিক আছে? ইদানিং কি তোমার কষ্ট আছে? 자궁을 통째로 드러낸 나하르 할머니가 입원해 있다.
자궁을 통째로 드러내고 나면 적어도 일주일은 입원해서 경과를 지켜봐야 한다. 미안함으로 꼭 잡은 손. 할아버지는 할머니 곁을 오랫동안 지키고 서 있었다. 꼬람똘라의 하루가 진다. 오늘 누군가에게는 심상한 하루였고 또 누군가에게는 남은 인생을 바꾸어 놓은 그런 특별한 하루였을 것이다. (12달까) 우리 돈 200원을 손에 꼭 쥐고 병원에 온 아이 다만나. 꿈속의 다만나는 더 이상 아프지 않을까? 꼬람똘라 병원이 만들어낸 작은 기적. 다만나가 여기 있다. 마지막으로 참 여전히 가장 이 나라에서 살면서 힘든 거 17년이 지나면서도 여전히 해결되지 않는 점이 있어요. 그게 뭐냐면 혹시 느끼셨는지 모르는데 이렇게 길거리를 차를 가지고 가면 길이 혼잡한 곳마다 이렇게 구걸하는 사람들이 딱 이렇게 손을 벌리고 있어요. 문을 빡빡빡 두드리고. 그래서 사실은 그 사람들의 그 눈하고 같이 부딪히는 게 너무 이렇게 두려워요. 왜냐면 저는 차 안에서 앉아 있고 그들은 구걸을 해서 서서 밖에서 기다리는 그 트래픽 잼 사이에 끼어서 위험하게 기다리고 있는데 나는 늘 가장 힘든 게 그 사람들 얼굴을 이렇게 대면에서 보기가 참 자신이 없어요. 내가 너무 많이 여전히 가지고 있다는 생각이 들어요. 평생 아마 그 짐을 안고 갈 것 같아요.